హైదరాబాద్లో మింట్ కాంపౌండ్ ఘటనపై స్పందించారు పోలీసులు. డ్యూటీ అయిపోయాక తుపాకీ ఎక్స్చేంజ్ చేసుకునే సమయంలో గన్ పేలిందన్నారు ఏసీపీ సంజయ్. ప్రమాదవశాత్తు జరిగిన ఈ ఘటనలో హెడ్ కానిస్టేబుల్ రామయ్య ప్రాణాలు కోల్పోయారని చెప్పారు ఆయన. 1998 బ్యాచ్కు చెందిన రామయ్య ప్రింటింగ్ ప్రెస్లో హెడ్ కానిస్టేబుల్గా విధులు నిర్వర్తిస్తున్నారు. రామయ్య మృతితో ఆయన స్వగ్రామం మంచిర్యాల జిల్లా లక్షెట్టిపేట మండలం ఇటిక్యాలలో విషాద ఛాయలు అలుముకున్నాయి. ఈరోజు మార్నింగ్ అతను నెక్స్ట్ డ్యూటీ వాళ్ళకి హ్యాండ్ ఓవర్ చేసేటప్పుడు ఇతను హెడ్ కానిస్టేబుల్ రామయ్య గారు ఎస్పీఎఫ్ హెడ్ కానిస్టేబుల్ వారు ఏంటంటే నెక్స్ట్ డ్యూటీ వచ్చే వాళ్ళకు హ్యాండ్ ఓవర్ చేసే సందర్భంగా వెపన్ ప్రూవింగ్ చేసి వేరే వాళ్ళకి హ్యాండ్ ఓవర్ చేస్తారు. చేసేటప్పుడు ప్రమాదవశాత్తు అదేమైంది మిస్ఫైర్ అయ్యి ఎవరి మీద ఉంటుంది కేసు, ఎందుకంటే బాడీని మనం ఎంక్వైరీ చేయాలి కదా. ఎందుకంటే గవర్నమెంట్ టైంలో బాడీని ఎంక్వైరీ చేయాలి కాబట్టి మేము ఎఫ్ఓ 174లో కేసు రిజిస్టర్ చేసేసి బాడీని వాళ్ళకి హ్యాండ్ ఓవర్ చేస్తాము. ఈరోజు మార్నింగ్ అతను నెక్స్ట్ డ్యూటీ వాళ్ళకి హ్యాండ్ ఓవర్ చేసేటప్పుడు ఇతను హెడ్ కానిస్టేబుల్ రామయ్య గారు ఎస్పీఎఫ్ హెడ్ కానిస్టేబుల్ వారు ఏంటంటే నెక్స్ట్ డ్యూటీ వచ్చే వాళ్ళకు హ్యాండ్ ఓవర్ చేసే సందర్భంగా వెపన్ ప్రూవింగ్ చేసి వేరే వాళ్ళకి హ్యాండ్ ఓవర్ చేస్తారు. చేసేటప్పుడు ప్రమాదవశాత్తు అదేమైంది మిస్ఫైర్ అయ్యి ఎవరి మీద ఉంటుంది కేసు, ఎందుకంటే బాడీని మనం ఎంక్వైరీ చేయాలి కదా. ఎందుకంటే గవర్నమెంట్ టైంలో బాడీని ఎంక్వైరీ చేయాలి కాబట్టి మేము ఎఫ్ఓ 174లో కేసు రిజిస్టర్ చేసేసి బాడీని వాళ్ళకి హ్యాండ్ ఓవర్